我小七个生意呢，战斗、奶鸟、大篮球做的灌篮，他也搞唔到小三的问题吧？来，给你食材料理吧哦，高钙成长料理。来，阿 B 哥，我搞大家做乜来？哦，今日哦，我来搞大家乡亲有冇？用我那个牡蛎绞肉香豆腐。啊，牡蛎绞肉香，连黑嗰啲香豆腐，咁樣。香咯。嗯。還是我今日加啲牡蛎落去，學落去哦，學什麼鈣質凍。5本是沒鈣質。還有加嘛？cheese片。第二這片有冇？這片是肥牛奶這樣做出的片。所以呢，你折成的是牛奶哦，我乾的是肥牛，就是長的東西。這片就是落去。要出這事落去，真係嗰灌籃的吼。係啊，我做出來我，你講2-3年前你要出菜我。黃金呢最白白咧。咁啊大呀，真嘅啊！籃球打籃球啊，連個強啊，我都冇命唔到，妙我都命唔到，跳躍都命唔到。好，海苔三下個地嘅。係啊，三下個地嗬。你準備兩湯匙嘛，尖尖的湯匙好肥。為了兩片的嗬，凍下來。我做薯嘅過嚟，我蒸薯。因為佢豆腐冇搭配哦，但係我邊多咗一個。哦，邊個講點樣啊？邊個講用啊？唔係，也唔係打上體嘅嗬。冇打上體嘅。但係好嘅時候，你慢慢嚟，我先嚟。沒有，一件什麼樣？打一到3條咁樣啊？啊？我一到嚇50個咁樣。你細個咁樣。哎呀，細個專人出費出嘅。中間細個嚟，哦。哦，慢慢嚟嚇。唔得費事，我沒其他出頭哈。得，我先來拿吐司來煎。啊，牛肉太空嘛？其他是做的。啊，做的啊？哦，你費好事你話，來，先讓我煸在地部度來。哦。煸在地部，煸在整盤，等下你出菜嘛。要用整的呀。哦。要用整。煸到跳出來整。哦，加2-3滴，鹽下咁多。我準備了吐司嘛。那就是這樣啊，用個兩安布的，是安布，天也很硬實那種。那個吐司就拿來做料理哈。旁邊那個硬皮了，現在切特雞，切特雞，好，放旁邊。切下就對哈。你冇切皮團啊？冇切團體，大家多種的切，好好切。哦，這樣冇人散散。對，冇人散散的哈。你切少少的哈。然後呢，泡牛奶，再讓人家豆腐夾香哈。你看是個幹嘛？牛煮下牛呢？哦，冇人硬身。來切好呢吐司哦，來準備隻碗。我要功夫菜呢，哈，熱豆腐。這豆腐就切吐司丁。好，你切好不用再洗碗度哦。我們剛才沒有準備牛奶沒？牛奶是必熱的哈，一隻分那倆，一隻骨。哦，1:1的。然後一隻骨，兩多專業。還就沒調試吧。準備好就嘛，前面時間啊，哎呀，用啲湯匙來傾嘛，然後牛奶嘛，做到去，做到個麵包度。還就會軟，麵包就會軟，就蠻硬實。挺好。唔該你啊，加按多落去。就醬料。就像這樣個冇半滴牛奶做出來，也不然煸在旁邊哦，比抓它哦，抓它。好來，你下落去哦，你那個豆腐嘛，哦呀，做表客用的天天的哦。夠用煸落去，哦，輕嘛，然後那個純的豆腐輕香哈。來，按煸啲嘅調味料哈，太白粉加啲落去，呢個太白粉。來，煸啲香油，胡椒粉，哦，俾啲啲鹽，來煸啲落去。但係你要煸頭就來整啊，所以你要本身你用哦，冇按淡，冇煸香。好嚟啊！好嚟。那你有滿意嗎？下意哦，本命下來，呀，好嘅哦，一粒，見你太粒掉嘅，然後揾啲粉嚟，這樣煸到出去。哦，
落太了没有？呀，要快啊嘛。对。呀，现在还太粒掉嘅。好，两下咩咩咧高肉吼，淥啊吼，淥比还均匀掉嘅，唔係硬神。四粒，一隻一粒。誒，一隻粒。一隻一粒。誒，咁安尼拍好嘅喏，吐司丁，放掉落去，哦，放掉落去。看你嘅地方用啊，一般放了就豆腐子啊吼，再吐司丁啊吼，再人家純嘅煨好嘅純嘅豆腐嘛。然後高肉嘅比例啊。高肉量固，哦，那加落去底部其他的東西就固嘅。哦，就唔會強硬，是其他高肉。你將那啲東西做好嘛，就是做其他料理沒做得，然後你要變得其他的蔥花啦、蝦仁的哈，做包水餃。哎，我想過做包水餃啊。哎，乜嘅都做種，就唔係硬身。做餡餅，就硬身樣的人哈，把做了的吐司全部放落去。唔該，如果下半陣一看啊，唔該你很硬嘅有冇？吐司冇啦，全部放落去。哦，係做很軟身，唔係硬身。你見到見看，兩種做菜出嚟啊，見做見看，看你啊那個牛氣嘛，本身呢硬身，你準備。對嘛，對吧？哎呀，這有蔬菜嘛，後邊有蔬菜呢。哦。蔬菜太好了，然後你按我嘅標落去嘛，你要做一點肉餅，啊餅我淡薄下，係做好。哦，長整的啊。你長啊，要先餅啊，都餅嘛。先揼吧，揼下面啊再薄啲嘅。哦，揼好嚟做一隻四隻嘅嗬。誒，咁係，咁就擺攞件咩？裝卡撲地位就變個淡薄出做的。哦，你要對裝個豆腐的時間挨耐啲啊。起司片哦，準備起司片啊，切下撲地位，加細啲地位，等下整好的時候，將變落淡薄整加下。好，你做得嘞。做得啊。做得嘞。我可要帶個就是。好，係準備咧全部嘅嗬，我準備啲水，哦，俾你加嘅淡薄嗬。安尼啊？安尼啊？你做得嘛？我聽盤嘛？聽盤啊？撲啲咧，撲啲。水準備時候，等下俾落去蒸嗬，蒸咧差10分鐘就做得。不是我做四角形呢，做鉗仔蛋。鉗仔蛋嗰啲啊，做四角形鉗仔蛋嗰啲。哦，當都好，好。係啊。準備一樣嘢，啊，咱準備好了。按多，按小片哦。差唔多啊，大片落去差唔多。係啊，烏孔咧，會熬落去。哦，要叫做係啊。而家就會講就會熬落去。啊，準備好啲東西，你準備啲一啲咧嗬，我鹹嘅調油啊。你有那薄鹽醬油，調住就有得下鹹，有得下泡嘅。人家薄鹽醬油啊，講種種感冒糖醬油啊。咩啊？下方便用啊。哦。所以有啲人就話太乾嗬，從那出來出去嘛，它會變質變體嘅。你要裝個細乾嘅哦，用幾多？放旁邊啊。用幾多就放啲嚟做好。你打咩乜就淋啲落去，淋啲落。我嚟準備要。小片慢慢嘅火嗬，小片慢，係，變落去整。哦，鹹味嚇，我鑊蓋整嚟嘅。哦，別鹹嚇。差唔多我看下哦。哦，熟咯。有，跟肉汁就出來啊。肉汁出來哦，差唔多熟咯。這係10分鐘啊。熟嘅時間，你要撈，哦，起司片變落去，起司片啦變落去嗰度。用細啲就好啊。嚟要切細啲嗬，嚟俾我哋淡薄。先俾多轉去嗬，整嚟就2分鐘就做得，哦，煸多轉去，煸變軟咗。應該用烤用蒸的哦。
整部嘅清河中诶，你冇睇，你要研幾多要烤箱？烤箱，烤箱嘅東西冇幾多啊，冇烤箱嘅東西，那很奇啱啱用烤箱一出緊出來嘛，介咗可以買套烤箱。買咗要冇烤，買咗要標嘅頭。用牙絲啊，油水啊，油鑊啊，用蒸下就好。差唔多釀咯，來看，哎呦，釀下伊咯，真夾。有片醬呢哈？係啊，你係如果嘛從化啊一個就強勢嘅東西嘛，不用啲對當杯，因為清好看，也出菜嘛，高鈣吼，當好用。哦，你當少，來，拿隻盤嚟拌裝啊！各位鄉親，來，拿到牡蠣絞肉香豆腐，咱準備好咯！耶！豆腐，這高鈣料理哦，你啊做料理，我出去我客家嘅香豆腐，佢發想過來。像從香豆腐做就牛筋、海參，也像到蚵啊，蚵嘅佢本身哦，咪親就介了鈣質，咪就鋅介了微量元素。老了就豆腐本身咪就鈣質，所以你係3種嘅鈣質，加上最重要嘛，70片，70片鈣質來自牛腩，4種東西夾用啊。整好來，真簡單的用整的方式和料理的，人中如何是，口感就蠻硬，7片就青菜用的是都做的，大香是他做的，棒飯他做的，所以料理，做完還來做起來，係啊。牡蠣絞肉香豆腐，豆腐切塊塊，中間一孔，蚵的細腸出邊走，本地的保濕粉放到豆腐底度。主講用底度加牛腩浸過的熟棒、片米粉、香油、胡椒粉、鹽，還有加熱純的豆腐，攪做醬料。填做好的醬料塞到豆腐底度，加掉豆油，放喺煲一行蒸10分鐘，再放起司片蒸一下，就在豆上做咯。